ก็จะระดมกั๋นไปปู้นน่ะนะ ตี้ลำปาง ไปปะกั๋นตี้ตุงเกวนเน่อ ศรัทธาญาติโยมจะฮ้องมาเดี๋ยวนี้ก็ได้อยู่นะ ไปตี้ต๋ามตี้เบอร์ตี้ตุ๊ลุง หมายเลขทะเบียนรถ ว่า บ่ใจ้ โทษไปยังทะเบียนรถปู้น หมายเลขบัญชี ตี้ว่าไปเมื่อเจ๊านะ ปุ้นจะว่าแถมกำเนาะ อันนี้ก็เป๋นก๋านระดมจ้วยเหลือปี้น้องเฮาเนาะ ตี้อยู่ใก้ๆ ฮิมๆ ความจริงมีผลกระทบเหมือนกั๋นหมด ว่าบ้านเปิ้นบ้านโตนะศรัทธา น้ำปี๋นี้มาแฮงแต๊กะ มันมาหลากหลาย น้ำนี่แดงปึงลึง ผ่อน้ำแม่ปิงนี่นะ ล้นสปริงเวย์ปู้นน่ะ ตี้ฝายนี่นะ โธ่ ก็ขอหื้อศรัทธาเฮาได้ปลอดภัยเน่อ ปี้น้องลำปาง หลายๆ ตี้ตวย ตำบลต้นธงชัย เอ้ย ก้าเจ้าได้ยินข่าวเปิ้นสัมภาษณ์ต้านรองนายกอะ เอ้ย นะ ก็ติดต๋ามข่าว ก็ขอหื้อใจ๊ความระมัดระวัง และขอปลอดภัยทุกคนเน่อ ส่งก๋ำลังใจ๋ไปก่อนนะ พรุ่งนี้ก็จะส่งเครื่องอุปโภคบริโภคไปแถม ตี้จริงต้านมหาสมศักดิ์ก็ไปหลายเที่ยวแล้วเนาะ หลายๆ หน่วยงานอันนี้ระดมกั๋นจ้วยนะ เอาแล้ว ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไป ตุ๊ลุงก็จะมาอู้เถิงเกี่ยวกับ นะ ในเนื้อธรรมกำสอน ในวันนี้ก็จะยกเอาเรื่องของพระสารีบุตรเน่อ ซึ่งเป๋นอัครสาวกของพระพุทธเจ้า พระสารีบุตรนี่นะ เปิ้นเป๋นจาใด ลองถ้าสอบถามประวัติเปิ้นก่อน เรื่องของพระสารีบุตรเถระเจ้านะ ดำเนินความต๋ามพระธรรมบทว่า ครั้งนึ่งนี้พระบรมศาสดาทรงประทับอยู่ตี้พระเชตวัน ทรงปรารภพราหมณ์ผู้นึ่ง เป๋นต้นเหตุนะ ก็มีเรื่องอยู่ว่าวันนึ่งพวกอุบาสกนะ อุบาสกก็คือเป๋นป้อจาย คนเฒ่าป้อจายเนาะ ถ้าว่าอุบาสิกาก็คนเฒ่าแม่ญิงนี่กะ ก็พวกอุบาสกเนาะ จาวเมืองสาวัตถี เปิ้นประชุมชุมนุมกั๋น มาสนทนากั๋นว่า เออ พระอรหันตาตังหลาย เปิ้นบ่มีความโขดความเกลียด มีความโลภ มีความหลง เปิ้นก็ดีแต๊ ละเสียหมด ละเสียหมดซึ่งกิเลสต่างๆ ใผด่าใผว่าก็ตึงโขดเกลียดนี่นะ ก็มีพราหมณ์คนนึ่งเนาะ โต้แย้งขึ้นมาว่า เออ เฮานี่บ่มีก้านะ คนเฮานี่ มีโขดมีเกลียดเลย มันมีก้า ไอ้นั่น มีโลภ มีโกรธ มีหลงนี่มีก้า พวกตี้กล่าวโต้ว่า แม้จะมีก็บ่มีเหตุ บ่มีเหตุต้านจะโกรธจะเคืองหยัง เปิ้นละแล้ว ละโลภโกรธหลงเนี่ย เปิ้นละแล้วอีกอะเนาะ พวกนึ่งก็โต้ว่า เอ๊ะ เปิ้นมีแล้ว ความโกรธ ความโลภ ความหลงเนี่ย ถ้าอย่างอั้นนี่ ต้านตัดเหตุเหล่านี้ไปได้ออกหมดแล้วกา พราหมณ์ผู้นั้นเนี่ย จึงว่ากึ๊ดว่า เออ อั้นเป๋นหยังอะ ผ่อลอ เฮาจะขอทดลอง ทดสอบว่าเปิ้นจะโขดจะเกลียดก่อ อี้นะ จะขอทดสอบก่อน เอามันใค่เจอดู อี้นะ ตี้ว่าเปิ้นโขดเกลียดนะ ไอ้นะ พราหมณ์ผู้นี้ตี้เปิ้นโต้แย้งขึ้นมานะ มีอยู่หั้นเจ๊าวันนึ่งเนาะ มีอยู่เจ๊าวันนึ่ง พราหมณ์ผู้ตี้ใค่ลองทดสอบก็ไปแสดต๋าหันใส่พระสารีบุตรเถระเจ้าก่ำลังเตียวบิณฑบาตอยู่ อยู่ใก้ๆ บ้านของเปิ้นหั้นเนาะนะ พราหมณ์ผู้นั้นก็แอบไปตังหลังอะ แม่นๆ ไปตังหลังก็เอาฝ่ามือตังห้าใส่เข้ากลางหลัง ใส่เข้ากลางหลังพระสารีบุตรบึก เอาใส่กลางหลังหั้นบึกเนาะ โปดโต้ ของพระเถระก็ น่า จ๋างแฮงเนี่ย ดังบึกเลยนะ พระเถระเจ้าก็ทำเฉยว่า เออ บ่โขดกา ไอ้เนาะ บ่โขดแต๊แหละ บ่โขดบ่เกลียดแต๊เลยนี่ เพราะบ่มีความโขดความเกลียด เอาโตดเอาต๋าหยังกับใผ นี่นะ บ่หวั่นไหวหวั่นเซิงนะ ต้านก็บ่ตอบบ่โต้มหยังสักอย่าง ต้านก็ทำหน้าตี้ของต้านไป บิณฑบาตไปเลย เลยไปบ้านน้อยเมืองใหญ่ ส่วนพราหมณ์ผู้นั้นตี้เปิ้นทำก๋านทดสอบทดลองนะ โอ้ เน็ตแต๊เฮ้ย โขนเมื่อกี้แต๊เฮ้ย แล้วก็ภายหลังมาเนี่ย ของพระผู้เปิ้นเป๋นพระขีณาสพเนาะ ก็ได้เกิดเดือดร้อนมาแล้วเนี่ย พราหมณ์ผู้นั้นได้เกิดเดือดร้อนมาแล้ว เปิ้นว่าได้เกิดเดือดร้อนฮ้อนใจ๋ ทั้งตางก๋ายแล้วก็ทั้งตางใจ๋ เหมือนประหนึ่งว่าไฟเผาลน ไฟเผาลนตั๋วเก่า น่ะ ไปทำเหมือนพระขีณาสพเนาะ พระอรหันตาเนาะ จึงไปกราบแทบเท้าเนาะ ขอพระเถระเจ้า กล่าวว่า โอ้ ต้านจงขออภัยหื้อข้าพเจ้าตวยเต๊อะนะ ขออภัยหื้อข้าพเจ้าตวยเต๊อะ ตี้ได้ล่วงเกินต้านโดยกายกรรม เอาฝ่ามืออ้าเนี่ย ห้านิ้วเนี่ยไปบุบหลังของต้านดังอึกเนาะ โดยความตี้ว่าทดสอบทดลองไว้ว่า ต้านจะมีความโขดความเกลียดหรือไม่ อย่างเปิ้นคำเล่าลือก่อ จาวบ้านว่าเปิ้นมีความโขดความเกลียดความโลภความหลง เหมือนกับจาวบ้านเปิ้นเล่าเปิ้นลือก่ออี้นะ ข้าพเจ้าก็ฮู้แล้วว่าพระเถระเจ้านี่เปิ้นบ่โขดบ่เกลียดแต๊นี่ ฉะนั้น ขอพระเถระเจ้าจงอภัยแก่เกล้ากระผมตี้ล่วงเกินโดยเถิด อี้ดู ไปขอสุมาเปิ้นน่ะนะ พระสารีบุตรเถระเจ้าก็กล่าวว่า เฮานี่หื้ออภัยแล้ว พราหมณ์เอ้ย เฮานี่หื้ออภัยแล้ว และถ้าอย่างอั้นนี่ เกล้ากระผมขอกราบนิมนต์ไปรับภัตตาหารเพ ภัตตาหารเจ๊าตี้บ้านของเกล้ากระผมกำเต๊อะ อี้ลูก แล้วก็ทำภัตตกิจตี้หั้นเลยอี้นะ แล้วก็ฮับเอาบาตรเนาะ ฮับเอาบาตรของพระเถระเจ้า นำพระเถระเจ้าเข้าไปสู่เรือนแห่งตน ไปนั่งตี้อาสนะอันสมควรแล้ว ก็นำภัตตาหารเนาะ มาใส่บาตรถวาย ถวายพระเถระเจ้า เมื่อพระสารีบุตรเถระเจ้าฮับภัตตกิจแล้วก็อนุโมทนาปันปอนเรียบร้อยเนาะ พราหมณ์ก็นำบาตรพระเถระเจ้าไปล้างหื้อสะอาด เจ็ดถูหื้อเรียบร้อย แล้วก็อุ้มบาตรต๋ามพระเถระมาส่งเนาะ มาส่งพระเถระเจ้า ปอพระเถระเจ้าและพราหมณ์นะ ป๊นเขตนะ เดินป๊นเขตบ้านเขตเฮือนออกมา ก็มีชนแหมกลุ่มนึ่งเนี่ย กำค้อนวะ กำไม้วะ ยืนจังก้าขวางอยู่ รออยู่แล้ว เมื่อว่าหันพราหมณ์ก็บอกพราหมณ์ว่า เอาคืนบาตรมานะ เอาคืนบาตรพระเถระเจ้ามานี่เอกอะ พวกเฮาจะตี๋เธอโดยค้อนนี่แหละ โอ้ เปิ้นบ่ฟังแล้วนะ หมู่นั้นเปิ้นเดือดร้อนเนาะ เอาจะตี๋เธอโดยค้อนนี่แล้ว โดยเหตุตี้เธอไปตบหลังของพระเถระเจ้าของพวกเฮา เอโด นะ พระสารีบุตรเถระเจ้าได้ยินดังนั้นแล้วก็จึงถามกลุ่มชนว่า พราหมณ์ตี๋พวกเธอหรือ พราหมณ์ไปเยียะหยังพวกเธอหรือ เออนะ หรือว่าตี๋พระเถระ ถ้าตี๋พระเถระ พวกเธออาจจะเจ็บใจ๋เพราะความฮักนะ ส่วนว่ากายตี้บ่ถูกตี๋ก็บ่เจ็บบ่ปวด เดี๋ยวนี้พวกเธอเนี่ย พวกเธอตังหลายปวดใจ๋เจ็บใจ๋นะ พระศาสดาตรัสว่า เปิ้นก็ตรัสว่า หื้อใจ๊ขันติเด้อ เอ้ยนะ หื้อใจ๊ขันติ ความอดทนต่อสิ่งตี้บ่ดีตังปวง และเปิ้นมีคาถาว่า บาลีว่า อนุปวาโท นี่ก็แปลว่า อย่าเข้าไปด่าใผ อย่าเข้าไปด่าใผ อนุปวาโทนี่นะ แล้วแถมบทนึ่งเปิ้นบอกว่า อนุปฆาโต อย่าไปเข้าไปฆ่าใผ แน่ อย่าเข้าไปฆ่าใผ เพราะก๋านฆ่า ก๋านด่าเป๋นตั๋วบาปอันมองหันได้ชัดนะ ฉะนั้นขอหื้อทุกคนจึงบ่ควรด่าใผ แล้วก็บ่ควรไปฆ่าไปตี๋ใผ แต่ขอหื้อมีความตี้ว่าอู้ปิยวาจา อู้โมนจ๋าหวาน ก็คือวาจาอันเป๋นตี้ฮัก ควรมีก๋านยกเว้นในก๋านฆ่าสัตว์ ในก๋านลักทรัพย์ ในก๋านประพฤติผิดในกาม แล้วก็บ่หื้อพูดปดมดเท็จ และบ่ดื่มสุราเมรัย เมื่อว่าพระเถระเตสน์จบลงแล้วเนาะ พราหมณ์แล้วก็กลุ่มชนตังหลายตี้จะเข่นฆ่ากั๋นก็เลิกเป๋นศัตรู๋กั๋น นี่ ตังหมดก็จึงได้บรรลุเป๋นพระโสดาปัตติผล นี่ก็จบเรื่องของพระสารีบุตรเพียงเท่านี้ นี่จบไปต๋อนนะ ศรัทธาเนาะ แล้วก็ยังมีแถมอยู่นะ พระสารีบุตรเถระเจ้านี่ เปิ้นมีใผเป๋นอาจ๋ารย์เอ้นะ และเปิ้นไหว้น้อมทิศจะได้เอ้นะ จะมีต่อแถมหน่อยนึ่งเน่อ ศรัทธาญาติโยม ประวัติของพระสารีบุตรเถระเจ้า ซึ่งก็เปิ้นเป๋นอัครสาวกของพระพุทธเจ้า ก็ว่าดำเนินความต๋ามพระธรรมบทว่าครั้งนึ่ง พระสัมมาสัมพุทธเจ้าเปิ้นทรงประทับอยู่ตี้พระเชตวันนะ ทรงปรารภพระสารีบุตรเถระเจ้าเป๋นต้นเหตุ ดังได้สดับมาว่า หื้อเป๋นอัครสาวกเบื้องขวานี่ แต่พระเถระเจ้าองค์นี้เปิ้นทั้งดีแล้วก็ทั้งเลิศนะ ทั้งเป๋นผู้มีความกตัญญู ฮู้คุณของอาจ๋ารย์ แต่กะเนาะ ฮู้คุณของอาจ๋ารย์นะ แต่ครั้งเป๋นคฤหัสถ์ก็ได้ฟังเตสน์ฟังธรรมอยู่ก๋างถนนว่าเนาะ ครั้งนี้เป๋นฆราวาสนะนะ ยังบ่ได้บวชเลยนะ ก็เปิ้นได้สดับรับฟัง ฟังธรรมอยู่ก๋างถนนของพระอัสสชิ อย่างยอๆ ก็มีธรรมตังหลายเป๋นเหตุแดนเกิด พระพุทธเจ้าตรัสเหตุแห่งธรรมนั้น เมื่อว่าฟังแล้ว ก็ได้บรรลุเป๋นโสดาบัน แล้วก็เมื่อต้านได้บวชสำเร็จเป๋นพระอรหันต์แล้ว ก็บ่เกยลืมนะ พระอัสสชินะ เป๋นอาจ๋ารย์ เป๋นพระครูว่าเนาะ บ่เกยลืมพระอาจ๋ารย์ คือพระอัสสชิเถระเจ้า ผู้เป๋นอาจ๋ารย์ตี้เปิ้นสอนธรรมครั้งแรกนะ แม้ว่าพระอันสารีบุตรนี่จะนั่งจะนอนจะอย่างใดก็ต๋าม เปิ้นก็จะหันนอนไปตาง แต่ฮู้ว่าพระอัสสชิเถระเจ้าอาจ๋ารย์เปิ้นอยู่ทิศตางใดนะ พระสารีบุตรเถระเจ้าก็จะนั่งกราบไหว้ไปตางทิศนั้นน่ะเนาะ นะ สมมุติว่าทิศไปตางเหนือก็กราบไปตางเหนือ ทิศตางใต้ก็กราบไปตางใต้ เอ๊ะกะ ตี้พระอัสสชิทรงอยู่ตี้หั้นตี้นี่ก็เปิ้นจะฮู้โดยญาณ ก็จะกราบไปตางนั้นเนาะ แล้วแม้แต่ว่าเปิ้นจะนอนก็ผินศีรษะหรือว่าบิ่นโหไปตางทิศนั้นเนาะ นี่นะ บิ่นโหไปตางนั้นเนาะ ปอดีก็มีพระภิกษุตังหลายนี่ หันดังนั้นก็เข้าใจ๋ว่า พระสารีบุตรเถระเจ้านี่เป๋นมิจฉาทิฏฐิเอ้ดอ หันผิดเนี่ยฮู้ เป๋นผู้ตี้หันผิด หันผิดเป๋นชอบนี่นะ ไหว้ต๋ามทิศต๋ามวิสัยของตังพราหมณ์เอ้ดอ จึงนำเรื่องนี้ไปกราบทูลพระบรมศาสดา พระพุทธองค์ก็จึงตรัสเรียกพระสารีบุตรเข้าเฝ้าเนาะ แล้วก็จึงตรัสถามว่า เธอเป๋นผู้ตี้ไหว้ทิศต่างๆ แล้วจึงหลับนอนก็อย่างใดหรือนะ หลับนอนอย่างใดแล้วบิ่นไปตางทิศนั้นกะ เอ๊ะกะ หลับนอนอย่างใดหรือ พระสารีบุตรก็จึงบอกว่า จึงกราบทูลว่า ข้าพเจ้าเนี่ย ข้าพระพุทธองค์เนี่ย จะไหว้ทิศ หรือว่าไม่ก็ต๋ามเนาะ พระองค์พระศาสดาก็ฮู้ ฮู้เฉพาะพระพุทธเจ้าข้า จะได้ก็ต๋าม พระพุทธเจ้าเปิ้นตึงฮู้ ฮู้ว่าเปิ้นมีความกตัญญูฮู้คุณของครูบาอาจ๋ารย์ ไหว้สาไปตางทิศตี้ครูบาอาจ๋ารย์อยู่ไว้ก่ะ แต่ว่าเปื้อจะหื้อมันประจักษ์แก่พระภิกษุตังหลาย ตี้เปิ้นมาถามว่า โอ้ พระสารีบุตรนี่เป๋นมิจฉาทิฏฐิ หันผิดเป๋นชอบ พระองค์ก็เลยตรัสแก่ภิกษุตังหลายว่า พระสารีบุตร ลูกของเฮา เปิ้นจะว่าเป๋นลูกของเฮานะ ลูกพระตถาคตนี่นะ เป๋นลูกของเฮาตถาคต บ่เกยกึ๊ดผิด บ่เกยเป๋นมิจฉาทิฏฐิเน่อ บ่เกยทำผิดอันใดเป๋นก๋ายมิจฉานะ ก๋ายมิจฉา บุตรของเฮานี่ ตี้ไหว้อย่างนั้นก็ ทำอย่างนั้นก็คือ เพราะว่าเปิ้นเป๋นผู้ตี้มีความกตัญญู ฮู้บุญฮู้คุณของครูบาอาจ๋ารย์ ไหว้ไปต๋ามทิศตี้ครูบาอาจ๋ารย์อยู่ เปิ้นอยู่ตางใต้ก็ไหว้ไปตางใต้ นอนบิ่นหัวไปตางใต้ เปิ้นอยู่ตางเหนือก็นอนบิ่นหัวไปตางเหนือ คือเปิ้นนั้นนับถือครูบาอาจ๋ารย์ของเปิ้นเนาะ ผินศีรษะไปตางครูบาอาจ๋ารย์อยู่ อันนี้ก็คือพระอาจ๋ารย์พระอัสสชินะ ก็คือเป๋นครูบาอาจ๋ารย์ของเปิ้น จะอยู่ตางทิศไหนก็ต๋าม บุคคลของ เป๋นบุตรของเฮาไหว้ ก็คือว่าไหว้ไปต๋ามทิศอะ บุตรของเฮาก็ควรตี้จะไหว้ และก็เมื่อนอนก็จะบิ่นหัวไปตางทิศตี้ครูบาอาจ๋ารย์อยู่ แล้วก็เปื้อปู๋จาพระอาจ๋ารย์ พระภิกษุก็ดี คฤหัสถ์ก็ดี ผู้ทำอย่างพระสารีบุตร ซึ่งเป๋นบุตรของเฮาเนี่ย จะทำอย่างนี้ก็หาได้ยากเน่อนะ หาได้ยาก หรืออาจจะบ่มีเลยนะ เมื่อจบพระธรรมเทศนา พระภิกษุตังหลายเหล่านั้นก็บรรลุเป๋นพระอรหันตา จบนะ จบพระสารีบุตรเพียงเท่านี้ มีสองต๋อนนะ ศรัทธาเนาะ ก็เลยเอามาเล่าสู่จู้กั๋นฟังเน่อ ศรัทธาญาติโยมตังหลาย อันนี้เป๋นหนังสือชาดกมาในธรรมเหมือนกั๋นเน่อ ศรัทธาเน่อ เอามาเล่าสู่จู้กั๋นฟัง ต๋อนนี้ไปก็มีนี่แถมเรื่องนึ่งเน่อ ศรัทธาญาติโยมตังหลาย น้อมนำมาเสนอหื้อศรัทธาได้ฟังกั๋นนะ ท่ามกลางตี้ว่าเปิ้นได้ฟังกั๋น บ่หลายแหละ เปิ้นโน้กั๋น เกี่ยวกับว่าอันนี้ก็ เกี่ยวกับอันน้ำท่วมน้ำนองนี่แหละ ก็ฝากก๋ำลังใจ๋กั๋นไปเน่อ ศรัทธาเน่อ อันนี้ก็คือว่าชีวิตข้าราชการบำนาญมีสิ่งเหล่านี้ครบก็โอเคแล้ว มีครบกั๋นหรือยังนี่นะ ตี้ข้าราชการบำนาญเนาะ ตี้เปิ้นปลดเกษียณมาแล้วนะ เปิ้นจะมีอย่างใดพ่อง ก็มีเป๋นข้อเป๋นข้อนะ อันนี้ว่าไปต๋ามตี้เปิ้นส่งมาเนี่ยนะ ศรัทธา นึ่ง มีบ้านพร้อมตี้ดินเป๋นของตั๋วเองไหมเนี่ย ก็หามีหมดแล้วกะ เปิ้นเป๋นครูเป๋นบามาเต๊อะ เมื่อบ่ได้ เมื่อเบาแล้วเนี่ยเนาะ เปิ้นออกจากราชการ เงินสะสมเปิ้นมีโล ว่ามีหอ มีเฮือน มีลูก ก็เป๋นครูต่อเอ๊ะกะ มีข้าวของเงินทองก็ อย่างน้อยก็ลูกศิษย์ลูกหาเต็มบ้านเต็มเมืองอะเนาะ ข้อตี้สองเนาะ ศรัทธา มีเงินบำนาญกิ๋นใจ๊ไปตลอดอาชีพไม่ขัดสน แต๊กั๋นเนาะ อันนี้มันสบายแล้ว เป๋นยากายยาใจ๋ บ่ใค่เดือดร้อนละนะ เป๋นก๋านตี้ว่าเฮาพัก ไว้พัก แล้วก็เฮาก็มีปัจจัย คือได้กิ๋นได้ตานไปตางหน้าแถมนะ สาม ในข้อตี้สาม เปิ้นว่ามียานพาหนะ รถยนต์ มอเตอร์ไซค์ จักรยาน ก็โอเค อันนี้ก็มีหมดอะ พร้อมหมดอะ บ่มีแต่มาเป๋นครูเป๋นบาละโดนะ บ่ใจ้ว่ามีก้าครูก้าบานะ ก็เปิ้นปลดเกษียณก็ทุกอย่างอะ บ่ว่าจะเป๋นข้าราชการ ทหาร ตำรวจนี่กะเนาะ อ้าว ข้อตี้สี่นี่ลอ เปิ้นว่าใด มีของใจ๊ภายในบ้านครบครัน แอร์ ทีวี ตู้เย็น พัดลม คอมพิวเตอร์ และโทรศัพท์ โอเคนะ อันนี้เป๋นของรุ่นใหม่แล้วเนาะ กั๋นมีก็บ่ได้ กั๋นมีก็ อย่างน้อยก็มีวิทยุตวยเนาะ ศรัทธาเนาะ วิทยุเนี่ยเปิ้นกล่าวรายงานตลอด ในน้ำมันท่วมเถิงไหนเถิงไหนเนี่ย เฮาฟังวิทยุก็เป๋นโต้เปิ้นกล่าวรายงานกั๋น มีวอเนี่ยมันก็นี่ เปิ้นตึงวอหากั๋นเนาะ ขอฟังตางบ้านเมืองพ่องเน่อ น้ำนองนะ เดี๋ยวเนี่ย น้ำนองก็มันเถิงไหนแล้ว ไปหย่อตางปู๊นแหมนะ ตางใต้ตางเมืองไทยปู๊นแหมอีกอะ น้ำมันหลากไหลมาตางเฮา อ้าว ข้อตี้ห้าเนาะ มีร่างก๋ายตี้แข็งแรง บ่เจ็บป่วยไข้ โอ้ อันนี้ก็ดีเน่อ บ่เจ็บเป๋นเย็นอุ่น ร่างก๋ายเฮานี่ หล่อก็ต๋าม ขี้ริ้วขี้เหร่ก็ต๋าม งามก็ต๋าม บ่งามก็ต๋าม คันแน่ว่ามีร่างก๋ายสมบูรณ์แข็งแรง บ่เจ็บไข้ได้พยาธิ ก็ถือว่าโอเค ถือว่าโอเค อ้าว ข้อตี้หก ข้อตี้หกนี่ ดำรงชีวิตอย่างมีความสุขใจ๋ ทำบุญหื้อตาน เข้าวัดเข้าวา ฟังน้ำฟังธรรม เดินช็อปปิ้ง นี่ ต๋ามห้างหรือตลาดนัด พบปะกับเปื้อนฝูง โอ้ นี่มีความสุขแต๊ๆ เน่อ ตังเปื้อนฝูง มิตรแก้วสหายคำเฮาก็บ่ละ นี่ ตี้ยังมีจีวิตอยู่ ตี้ล้มหายต๋ายจากไปก็มีนะ วัยเกษียณนี่มัน 60 ป๋ายขึ้นไปแล้วเนาะ ยังมีเปื้อนมีฝูงก็ปะกั๋นก็อู้เรื่องเก่าเล่าความหลัง เนี่ย ชอบของขมนะ เออ อันนี้เป๋นว่าดำรงจีวิตอย่างมีความสุขก๋ายสุขใจ๋ ทำบุญหื้อตาน เข้าวัดฟังธรรม เดินช็อปปิ้งต๋ามห้างหรือว่าตลาดนัด ก็พบปะกับเปื้อนฝูง นี่ก็เป๋นธรรมดาเนาะ ปะเปื้อนปะฝูง เปิ้นว่าเปิดหูเปิดต๋า ไปแอ่วกาดนัดพ่องสังพ่องไอ้น่ะ ดีแล้วเฮาจับเจ้าอยู่กับบ้านกับจ้องหอเฮือนอย่างเดียวนี่นะ ศรัทธาญาติโยม อ้าว ข้อตี้เจ็ด มีแปดข้อกั๋นเน่อลุงเน่อ อย่าหาเรื่องตุ๊กข์ร้อนมาใส่ตั๋ว ขึ้นโรงขึ้นศาลโดยบ่จ๋ำเป๋น เออ แต่กะเนาะ ไปเป๋นพยานหั้นกา เป๋นพยานหั้นนี่กา อันนี้จะเป๋นเรื่องตุ๊กข์ใจ๋มาแถมแล้ว ตุ๊กข์เดือดร้อนมานะ ข้อตี้แปด ฮู้จักปล่อยวาง นี่ ฮู้จักปล่อยวาง ถอดหัวโขนออกมาเป๋นจาวบ้านธรรมดา ธรรมดานี่นะ มันศักดิ์ศรีนะ ศรัทธาญาติโยม เนี่ย มันแป้กั๋นเนาะ อย่างตุ๊เจ้าเนาะ สมมุติว่าไปหั้นไปนี่ เปิ้นยกมือไหว้ เนี่ย หันผ้าเหลืองก็ยกมือไหว้นี่นะ เออ แล้วก็ก๋านเฮาไปตี้ไหนก็ต๋าม ก๋านเฮาไปปะใส่ตำรวจทหาร ก๋านเฮามีของบ่ดีติดตั๋วไปก็มีพิรุธอันนี้เนี่ย มันแป้กั๋นเนาะ เออ หลังบ่เจอใก้ๆ นะ เออ ก็จะเป๋นนั่นเอี้ยนะ เป๋นหัวโขน ก๋านเปิ้นถอดออกแล้ว เป๋นคนธรรมดาละ ศรัทธาเนาะ จีวิตข้าราชก๋านบำนาญ ก็เป๋นอย่างอี้เน่อ ศรัทธา เออ จบลงไป เออ เป๋นเรื่องอย่างอี้เนาะ ศรัทธา อ้าว ต่อไปก็อันนี้แถมอย่างนึ่งเน่อ ศรัทธาญาติโยมตังหลาย เออ บ่าเดี่ยวนี้เอิ้นแล้วเนาะ ฝนนะ เอิ้นละ ฟ้าฝนมันตกลงมา ตกลงมาแล้วก็เอิ้นไปแล้ว ขอหื้อมันหยอบยั้งหื้อพ่องกั๋นเน่อ เพราะว่ามันตกมาเติมติ๊กๆ นี่ก็เป๋นก๋านตี้ว่าซ้ำเติมมา น้ำมันก็จะนองมาแถมเอี้ย ในคลิปในไลน์นี่จะใดก็เป๋นว่ามีหมดนี่ ศรัทธา ตกน้ำตกหนองกั๋นในเมืองเปิ้นปู้นนะ บ่ใจ้เมืองเฮาเก่า เมืองเปิ้นปู้น เออ อันนี้ก็เข้าท่านะ เอาแถมบทนึ่ง เออ อันนี้ว่าแล้วกั๋นนะ อย่ายึดติดเนี่ย มีลาภ มียศนะ ก็หมด ก็ ตั๋วนี้มาบัง ลาภยศเงินทองก็เป๋นสิ่งนอกก๋าย เมื่อเฮาต๋ายไปแล้วก็บ่มีใผตี้จะนำหยังไปได้เลยแม้แต่ชิ้นเดียว นี่ มันเป๋นของประจ๋ำโลกอยู่แล้ว แม้แต่สังขารของเฮา ธาตุน้ำดินลมไฟนั้นเนี่ยนะ ก็เอาไปตวยบ่ได้ สิ่งตี้เป๋นของเฮาตี้จะไปได้ก็คือจิตวิญญาณ จิตวิญญาณตี้จะล่องลอยไป แล้วก็ไปสู่ภพหน้ากั๋นต่อไป สำหรับดินน้ำไฟลมก็เป๋นของประจ๋ำโลกนะ เปิ้นว่ายกเว้นแต่จิตวิญญาณนี่แหละ ตี้บ่ใจ้ของประจ๋ำโลก บ่มีวันตี้เสื่อมสลาย เพราะว่าจิตวิญญาณนั้นเนี่ย มันไร้ซึ่งรูปลักษณ์ จึงบ่ได้อยู่ในกฎแห่งก๋านเกิดขึ้นตั้งอยู่แล้วก็ดับไปเนี่ย ก็บ่ต้องอยู่ในวังวนแห่งอนิจจัง ทุกขัง อนัตตา เพราะนอกเหนือจากจิตวิญญาณแล้ว ก็บ่มีอะหยังเลยตี้จะเป๋นของเฮา ศรัทธาญาติโยม อย่างแท้จริงแล้วก็ยิ่งยึดมั่นถือมั่น ก็จะทำหื้อเฮาเนี่ย เป๋นแต่ความตุ๊กข์ มีแต่ความตุ๊กข์ย้อนกลับไปหา ไปมาเสียบแทงจิตใจ๋ของตั๋วเอง หื้อต้องทุกข์ร้อนใน บ่สามารถตี้จะหาตางออกหื้อกับชีวิตได้ ระหว่างก๋านเดินตางแห่งความสุขก็กับความตุ๊กข์นั้นก็จะเดินไปตางไหน ในเมื่อว่าตั๋วกูของกูนะ ตั๋วกูของกูบ่มีอยู่แล้วอี้นะ เฮาก็จะบ่ไปยึดถือนะ อะหยังหื้อมันมั่น หื้อมันหนัก หื้อเกิดตุ๊กข์ แล้วก็เพราะว่าเฮาเนี่ยบ่ยึดมั่นถือมั่น ขึ้นมา ก๋านเฮาป่อยวางลงมันก็เบานะ แล้วก็ตุ๊กข์ เฮายกขึ้นมาก็ตุ๊กข์ ตุ๊กข์หยัง ก็เพราะมันหนัก ตุ๊กข์มาก็หนักไปเองนะ ศรัทธาญาติโยมตังหลายนะ ว่าไปว่าไปนี่ก็ มันก็คือว่าเหมือนกับเป๋นอันตี้เกยว่าไปแล้วนะ ฉะนั้นศรัทธาญาติโยมตังหลายเนาะ ต๋อนนี้ตุ๊ลุงก็ผ่อไปต๋ามเนี่ย ต๋ามเน็ตต๋ามหยังต่างๆ เอานี่มาว่าแถมกำนึ่งกั๋นเน่อศรัทธา เป๋นหนังสือตี้เกียมไว้นี่ก็คือ ต่อนี้ไปจะได้ว่าเถิงเรื่อง ฝันให้ไกลไปด้วยธรรม นี่ เป๋นจาใดลองฟังก่อนเน่อ ก็บ่ยาวอะศรัทธา ในก๋านเดินตางนี่ศรัทธาญาติโยม มันก็จะมีจ้าผ่องโวยผ่อง ได้ฮับก๋ำลังใจ๋ ได้ฮับก๋านจ้วยเหลือผ่อง แต่ในก๋านเดินตางก็ย่อมจะมีอุปสรรค มีปัญหาเป๋นธรรมดาเน่อ มีเป๋นธรรมดา ว่าเฮานี่จะเดินเป้าหมายตี้เฮากำหนด แต่ก็เถิงเป้าหมายก็ทำหื้อเฮาเนี่ยสบายใจ๋ มีความสุขในก๋านเดินตาง ตางของชีวิตก็เหมือนกั๋นเนาะ บางครั้งบางทีก็ต้องล้อมหยังหลายๆ อย่างนะ บางครั้งก็ต้องโลดเร็ว เปื้อหื้อตันกับกาลเวลา บ่ประมาท บ่รอคอย บางครั้งก็ได้ฮับก๋านดูแล ได้ฮับก๋านดูแล ได้ฮับก๋ำลังจิตก๋ำลังใจ๋ แต่บางครั้งก็ถูกซ้ำเติม นี่ ถูกซ้ำเติม ก็ดูถูก มีปัญหาอุปสรรคต่างๆ นี่หลายอย่างเน่อศรัทธาเนาะ ชีวิตของก๋านเดินตางเนี่ยนะ เดินตางแห่งชีวิต ขอเฮาจงอดทนนะ อดทน บูรณาก๋านทุกอย่างหื้อเกิดประโยชน์นักตี้สุดนี่นะ เอาอุปสรรคนั่นน่ะ เป๋นสิ่งตี้ทำหื้อเฮาเกิดปัญญาเน่อ ศรัทธาญาติโยมตังหลาย เอาปัญหาเป๋นเครื่องนำปาหื้อเกิดความเข้มแข็ง เกิดความเข้มแข็งอดทน อาจจะจ๊าพ่อง อาจจะบ่ตันใจ๋พ่อง แต่ขอหื้อเฮามั่นคง กึ๊ดเถิงคุณค่านะ กึ๊ดเถิงคนตี้เฮาฮัก กึ๊ดคนตี้ฮักเฮาตวยนะ ตี้รอคอยความสำเร็จของเฮา กาลเวลานะ ความอดทน สติ ผญาปัญญาก็จะเป๋นเครื่องนำสู่ความสำเร็จเน่อ หลายๆ ครั้งตี้เฮาได้ยินข่าวคนพิก๋านตางสายต๋าก้า เปิ้นเฮียนจบปริญญาก็มีนะ คนพิก๋านเนี่ย เปิ้นผญาหมอดู แต่ก็เปิ้นมีปัญญานะ ศรัทธา นำมาฟังอาจ๋ารย์เน้นหลักเปิ้นเล่าวันนั้นน่ะดู แต่งเพลงก็จัดเน็ตว่ะดู แสงสุรีรุ่งโรจน์นะ โอ้ เปิ้น คนตี้เปิ้นพิก๋านตางสายต๋าดู เปิ้นแต่งเพลงเนี่ย รักสาวเสื้อลายก็อย่าง แสงสุรีรุ่งโรจน์ก็อย่าง คนตี้ คนว่าคนบ่มีป้อบ่มีแม่ แต่ก็เป๋นคนตี้โด่งดังเด่นได้ แล้วก็บางคนนี่เกยล้มเหลวบ่ฮู้กี่ครั้ง บ่ฮู้กี่ครั้ง ก็ก๋ายเป๋นคนตี้เก่งมากเนี่ย อีกมากมายหลายๆ คนตี้เปิ้นเก่ง เก่งไปตางตี้เปิ้นชอบ ตี้ประสบความสำเร็จเป๋นตี้ยอมฮับในสังคมเฮา อย่างคนตี้เปิ้นพิก๋านตางสายต๋าก็ดี หรือว่าเปิ้นพิก๋าน แต่เฮาบ่ได้พิก๋านเนี่ย บางคนก็เฮียนจบสูงสูง เฮาบ่มี เพราะว่าเฮามีป้อมีแม่ตี้คอย เป๋นคนคอยเอาใจ๋ใส่ส่งเสริมหื้อก๋ำลังใจ๋ เป๋นคนตี้บ่ขาดแคลนไหนๆ ขอแค่ว่าเฮาสู้ อย่างบ่ถอยเต๊อะอี้นะ บ่ยอมแป๊หยังง่ายๆ แล้วก็ขอหื้อเป๋นก๋ำลังใจ๋หื้อต้านตังหลายจงสู้แล้วก็อย่าถอย แล้วก็เฮาก็จะได้ลิ้มรสของความสำเร็จดังตี้เฮาปรารถนา จบลงไปซะละ ตะกุกตะกักไปหน่อยเน่อวันนี้นะ เอ๊ะ เหมือนว่าบ่ได้เกียมตั๋วจ้ะ สู้เป๋นก๋ำลังใจ๋ก็เหมือนกับอันนี้เน่อ ศรัทธาญาติโยมเนาะ เหมือนกับเฮาเป๋นก๋ำลังใจ๋หื้อคนตี้เปิ้นถูกน้ำท่วมหลายภาคพื้นตี้ บ่ว่าบ้านเปิ้นบ้านเฮาเนาะ ใผอยู่ตี้สูง ก็หื้อก๋ำลังใจ๋คนตี้อยู่ตางต่ำ ตี้ลุ่มตี้แต่ม ตี้ถูกน้ำก่ำลังคืบคลานเข้ามา บ่ว่าจะเป๋นน้ำมาตางห้วยตางดอย ก่ำลังเพิ่มขึ้นมาเรื่อยๆ ก็ โอ้ เฮาก็ขอเป๋นก๋ำลังอกก๋ำลังใจ๋ ตี้จะได้ผ่านป๊นวิกฤตน้ำท่วมน้ำถากนี้ไป มาฟังเปิ้นกล่าวรายงาน เปิ้นรายงานทุกชั่วโมงก็แล้วกั๋นเนาะ น้ำไปเถิงหั้นเถิงนี่นะ เพราะว่ามันลดเร็วอะ น้ำ ผ่อในอัน ในคลิปในโทรศัพท์นี่ก็เป๋นตี้น่ากลัวแต๊ๆ ศรัทธา ตางเมืองนอกเมืองนานี่ มันมาบุ้มเดียวก็มีอะ บ้านจองหอเฮือนนี่ลุลางหมดอะ บ้านเฮาก็คล้ายๆ เหมือนบ้านเปิ้นเหมือนกั๋นนะ ขุดเอารถออกมาเนี่ย เอาอันรถแมคโครจักกั๋นขึ้นมาว่ะ กั๋นมันจุ่มมึนนี่มันก็จะโดน มันจะเป๋นขี้เหม่งเนี่ย เปิ้นก็เอาไป เปิ้นก็บ่ได้ธุรกิจตางอันอัดฉีดนะนี่นะ เข้าท่าเน่อ เอาเข้าไปร้านอัดฉีดนะ กั๋นมันแห้งเนี่ยนะ ซ้ำยากเน่อ ศรัทธา ดินมันแห้งเนี่ยนะ มันบ่เป๋นขี้โคลนเนาะ กั๋นน้ำมันแห้ง เอาได้ขุดออกมาแล้วก็ฟ้าวล้างเวยๆ นะเนาะ โอ้ รถก็ขึ้นเสียงเขาก็หั้นเนาะ เอาได้เป่า จะได้ไหลลุ่มกั๋นแต๊ๆ เนาะ มันน้ำมันเข้าเคิง มันก้ามแสงก้ายอะ ก็ชุบชีวิตขึ้นมาได้อยู่ แต่ตี้มันชุบชีวิตได้ก็คือคอมพิวเตอร์อย่างเนี่ยเนาะ ตี้เปิ้นร้านขายคอมนะ โอ้ เป๋นต๋าเอ็นดู เสียหายไปเลยอะนะ มันแตนขนย้าย อย่างตี้เป๋นห้างซ้ำฮ้ายเนาะ ห้างอย่างรถตัดก้ำสังกั๋นเนี่ย มันมีแจ้นเดียวอะ ศรัทธา อันน้ำมันมาโวยอะ บอบเดียวนะ ไปได้ตันได้ขนหยังสักอย่างอะเนาะ ศรัทธา จะใดก็ขอเป๋นก๋ำลังอกก๋ำลังใจ๋ แต่บางคนนะก็ฟังเปิ้นกล่าวรายงาน อาจ๋ารย์มหาสมชาติเปิ้นว่า อันคนตี้เปิ้นกล่าวรายงานน่ะ คนตี้เปิ้นติดเตียงอยู่ก็มี ไปอุ้มออกมาก้ำอย่างเอี้ย สูญหายไปก็มีพ่องเลยนะ ฟังเปิ้นอู้กั๋นเจ้า ฟังในวิทยุเนี่ยนะ ฉะนั้นก็ศรัทธาเฮาเจ้าข้าตังหลายเนาะ ตี้เปิ้นฟังรายก๋านก็ดี อาจ๋ารย์พระครูอภิวัฒนวิกรมเปิ้นก็ลงไลน์มา ใผจะไห้จะฮ้อมก็ได้เน่อ บ่ว่าจะเป๋นตังปัจจัยเงินทอง หรือว่าบ่ว่าจะเป๋นตังข้าวของอุปโภคบริโภคต่างๆ ตี้มันจ๋ำเป๋นเนี่ย ศรัทธา เป๋นจ๋ำเป๋นอย่างว่าน้ำ ในน้ำนี่จ๋ำเป๋นนะ เฮาจะกิ๋นน้ำนั้นก็บ่ได้ แดงปึ้งลึงอะ น้ำแดงเนาะ ถ้าว่าใผจะสอบถามก็โทรไปตี้เบอร์ต้านพระครูเนาะ 0998366322 ในเบอร์เก่าเบอร์เดิมเนาะ หรือว่าใผตี้จะร่วมทำบุญบริจาคออนไลน์ ไปตี้ธนาคารกรุงไทย สาขาจอมตองก็เลขตี้ 526130990 นะ 5261309905 อี้เนาะ บัญชีของต้านพระครูอภิวัฒนวิกรม จื้อบัญชีเปิ้นนะ ก็เดี๋ยวตุ๊ลุงก็จะมาอ่านรายละเอียดแหมกำเนาะ ต๋อนสองต่อไป ต๋อนนี้ตุ๊ลุงจะพักเบรกสักกำกั๋นเน่อ ศรัทธาเนาะ พักเบรกก็เดี๋ยวมาอู้กั๋นต่อเนาะ อ้าว เจริญปอนกั๋นเน่อ เอาใจ๋ใส่น้ำท่วม เอาใจ๋ใส่ตังน้ำท่วมตวยเน่อ ศรัทธา เดี๋ยวฟังเพลงน้ำท่วม ซอน้ำท่วมมันมีเนี่ย เอาเพลงเอาเนาะ เดี๋ยวเอาเพลงเอา แสงแสงรำไรไปอันโน้ อยากขับลมให้อยู่ที่ดงชายป่า เดียวตา สนธยา จะพักกายาจากไหนกันน้อง ผู้พรหมลิขิตช่างแสนคำเก่ง ต้องบำเพ็ญบารมีที่เกิดแล้ว ให้ติดตามดงตามทางจากใจ ใส่บาตรให้เถิดนา พรหมจรรย์ทั้งวันได้ กับตอนทำ กับวัน กับวัน ทำลายเพิ่ม พบธรรมตามประสงค์ แต่บ้านออกพรรษาแล้วหา ไปบอกว่าอาจารย์ ลงมาแบบนั้น รับรัก ได้ แล้วไปตาย มาทำไง กระชาไป แต่ไม่ได้ดัน อยู่มันเดินทางเอาป่าช้า ว่ามีบางเหี่ยวสังงานเฮ็ด ครั้งต้องเป็นตัวเสียดัด ทางน้อง ใจ อยากน้ำตาต่อไป ตา มาคง เป๋นสาวกแห่งองค์พระศาสดา ในพระศาสนา สัมมา แห่งธรรม ได้ ตัดองค์ไปฌานสำราญธรรม ยังไม่รู้ชัดอัตถะธรรมะ ยังเป็นไรให้พลาดมา หากทำแบบนั้นนะ ก็ต้องทำทุกอย่าง พระพุทโธ พระธัมโม พระสังโฆ ภาวนาอย่างนั้น จำคำข้าสอนว่า ตรงไป ใจจะไป เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกไป มาจิบน้ำ กิ๋นน้ำลงคอ จุ่มคอมาละ ลุกเตียวไปเตียวมา ยืดเส้นยืดสาย ก็มานั่งอู้จ๋ากั๋นต่อในจั่วโมงตี้สองเนาะ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสารธรรมยามแลง ดำเนินรายก๋านโดยตุ๊ลุงยอง ก็ได้มานั่งอู้นั่งจ๋ากับป้อออกแม่ออกศรัทธา เกี่ยวกับสถานก๋านณ์น้ำ เกี่ยวกับสถานก๋านณ์น้ำท่วมพ่องอี้นะ ฟังสถานก๋านณ์น้ำท่วมน้ำนองหลายจังหวัดนะ โอ้ ปี๋นี้ก็ปี๋นึ่งเนาะ น้ำหลากน้ำไหล น้ำฝนตกมาเนาะ มันก็เอ่อล้น เปิ้นตี้อยู่ตางฮิมขอบฮิมหนอง ฮิมน้ำฮิมห้วยก็ระวังพ่อง ห้วยหนองคลองบึง เพราะว่าดินสไลด์ในตางถ้ำขุนตาลนี่ก็โดนเหมือนกั๋นนะอี้นะ รถไฟก็ได้หยุดได้ยั้งเน่อ ศรัทธาเน่อ เกี่ยวกับดินมันสไลด์ อย่างบ้านเฮาเมืองเฮานี่ก็ใผมันเจ็บมันเป๋นหยังเก่า แต่ว่าเมืองนอกนี่ต๋ายกั๋นเป๋นร้อยนะ อย่างอินเดียนะ ศรัทธาเนาะ ประเทศอินเดียนี่ดินสไลด์ ทำหื้อลุ่มหายต๋ายจากกั๋นไป ก็หันกับต๋าเนี่ย ดินยะดินโยดนี่นะ ตี้เปิ้นถ่ายนะ เอ้ย เขาก็เหมือนอย่างจะฮู้ได้ ก็เวลาดินจะยะจะโยดมันเลินไหลมาเตื้อน้อยเตื้อน้อยเนี่ย ก็ไม้ก็ตอกหลู่ตูบกั๋นไปหมดอะ เหลือก็ดินแดงปะลึง มันสไลด์มานะ เมืองไทยเฮาเนี่ยนะ แต่ว่าคนก็บ่ต๋ายก็ ประเทศอื่นนะเนาะ จุ๋มทะเลก็มีว่า เลินไหลไปเตื้อน้อยเตื้อน้อย เออ ก็เขาก็ถ่ายดีแต๊นะ ก็ได้หันกับหูกับต๋าได้ เยียะนะ เปิ้นว่า หูติ๊บต๋าติ๊บได้ สิ่งตี้เฮาบ่ได้หันก็เกย บ่เกยหันก็ได้หันมาเนาะ ก็เรื่องเกี่ยวกับธรรมชาติ เฮาไปเจอก็เฮาไปทำลายธรรมชาติ ธรรมชาติก็ลงโทษเฮาเองอะเนาะ ไม้ ตั้งแต่ต้นไม้ต้นตอกั๋นเนี่ยนะ มีตี้ยึดตี้เหนี่ยวดินมันก็สไลด์กั๋นไป ต๋อนนี้ไปนี่ ตุ๊ลุงศรัทธาจะได้เอาธรรมชุดของพระศรีธรรมนิเทศนะ พระเดชพระคุณพระศรีธรรมนิเทศ หรือว่าอาจารย์มหากมล โชติมันโต เปิ้น อดีตเปิ้นอยู่ปุ้นวัดสันป่าข่อย เปิ้นได้เรียบเรียงในธรรมมานะ ศรัทธาญาติโยม โดยรวบรวมโดยท่านพระมหาอินทร์แก้ว สุวัจโจ เป๋นจาใดตุ๊ลุงจะมาอ่านซะหื้อได้ฟังเน่อ เป๋นอัน ธรรมบรรยาย ณ บัดนี้ แต่ว่าเฮาบ่ได้ตั้งนะโมเนาะ แต่ว่าคาถาไปก่อนนะหลวงเด้อ คาถาแล้วก็ลำดับไปเนาะ คาถาบาลีเปิ้นก็บอกว่า รักขัยยะ อัตตโน สาธุ วะระณัง โลณตัง ยะถาติ อันนี้เป๋นบาลีตี้เปิ้นได้เกริ่นนำไว้แล้ว เปิ้นก็จะแปลไว้เนาะ แต่มีในกำแปลในธรรมเนี่ยเด้อ ณ โอกาสปานนี้เนาะ ก็จักได้แสดงธรรมมีคาถา เปิ้นก็จะพรรณนาเถิงศาสนียะตี้ยกขึ้นไว้ในเบื้องต้น ในเบื้องต้นนั้นก็ซึ่งก็แปลใจ๋ความว่าอี้นะ คนดีต้องฮักษาความดีของตนไว้หื้อดี เหมือนเก๋อมันจิมนะ ฮักษาความจิมของเก๋อไว้ฉันนั้น เปิ้นก็มีอธิบายว่า โบราณเปิ้นกล่าวว่า ดอกอุบลนี่นะ ดอกอุบลก็ดอกโบนะ บ่ใจ้กะ ดอกปทุมก็ดี หรือว่าดอกโกมุตนี่ แล้วก็ป๋าเกิดแต่ในกำเนิดอย่างเดียวกั๋น เนี่ย เปิ้นว่านะ ปลาเกิดในกำเนิดเดียวกั๋น แต่กลิ่นหอมเนี่ยมันบ่เหมือนกั๋น เนี่ย ซึ่งก็ข้อนี้ฉันใด คนเฮานั้นก็ฉันนั้นเน่อ ถึงจะมีกำเนิดเกิดมาเป๋นมนุษย์เหมือนกั๋น เป๋นคนเหมือนกั๋น หัวใจ๋ห้อยตี้เดียวกั๋นก็ต๋ามนะศรัทธา แต่อัธยาศัยใจ๋คอนี่หยาบละเอียดนี่บ่เหมือนกั๋น อาศัยเหตุเนี่ยจึงมีอยู่สองประเภทนี่ศรัทธา เนี่ย คนเฮาก็อย่างว่าแน่เนาะ จิตใจ๋ห้อยตี้เดียวกั๋น บางคนก็ซอไปตางจ้วยเหลือเฟื่อฟาย เป๋นจิตอาสา ไฟไหม้ไต้ลามกา ตาหลิ่งพัง ตาฝั่งโยดกา น้ำทุน้ำถากน้ำท่วม จ้วยเปิ้นนะ เป๋นจิตอาสา ซอไปจ้วยเปิ้นอย่างดาราเนาะ คุณบิณฑ์ บรรลือฤทธิ์เนี่ยนะ เอกพันธ์ก็เนี่ย เปิ้นจ้วยนะ เป๋นจิตอาสาเลยศรัทธาเนาะ ไปจ้วยเปิ้นน้ำท่วมกา แล้วก็บุ๋มปนัดดาเขาเนี่ย เปิ้นไปทำโฮงตานเล้งเปิ้นเนี่ย แต่พอเปิ้นก็ว่าสร้างภาพกาเนี่ย ก็สร้างภาพตี้ดีลูกเนาะ เอามาก็ตุ๊เจ้าไปจ้วยเหลือเฟื่อฟายนะ มันจะกิจของสงฆ์เป๋นภาพตี้บ่เหมาะบ่สม โอ้ ก็แนวหน้ากั๋นแล้วกะ เปิ้นกล่าวกำเดียวเนี่ย เปิ้นมาฮอมก็โละๆ อะนะ ฉะนั้นเปิ้นก็ว่ามีสองประเภทนะ จิตใจ๋ อัธยาศัยใจ๋คอบ่เหมือนกั๋น คือคนดีหนึ่ง คนชั่วหนึ่ง นี่นะ ความดีตี้ทำหื้อคนนี่เป๋นคนดี ก็จะมีอยู่สองอย่าง คือดีตังในข้าง ดีข้างนอกอย่างหนึ่ง ดีข้างในอย่างหนึ่งเนี่ย เปิ้นว่าดีนอกดีในนะ ดีตังนอกนั้นก็คือดีโดยของข้างนอกนะ เช่น ดีมีตึก มีบ้าน มีตี้ดิน ไฮ่นา เลิกสวนไฮ่นา เฮือกา รถเกวียนล้อกา นี่ทรัพย์สินเงินทอง ทอง เพชร พลอย เป๋นต้น อันนี้ดีตังนอกเขานะ ดีในฐานะกั๋นเนาะ หรือว่า หรือได้ตี้ปึงดีนะ ตี้ปึงดีมีหยังใผพ่อง ก็คือปิต๋ามารดา ก็คือป้อแม่เฮาเนี่ย เจ้านายจ้วยอุปถากอุปถัมภ์สนับสนุนเฮานี่ก็ถือว่าดีตังนอกละนะ หรือว่าดี หรือว่าญาติมิตรแก้วสหายคำของเฮาเนี่ย เป๋นคนดีตี้จ้วยเหลืออุปถัมภ์บำรุงเฮา รวมเรียกว่ามีฐานะดี มีตี้ปึงดี เมื่อว่าบุคคลบริบูรณ์โดยความดีทั้งสองประก๋านนี้แล้ว ก็จะเรียกว่าเป๋นคนมีดีอย่างหนึ่ง เรียกว่าดีข้างนอกนะ ดีนอกนี่นะ ส่วนว่าดีตังในนั้นลอ ดีตังในนั้นหยัง ก็คือดีโดยส่วนข้างใน เช่น มีวิชาความฮู้ มีศิลปศาสตร์ มีวิทยาการต่างๆ นะ ดีวิชาปัญญาลูกเนี่ยเนาะ มีความประพฤติดี พร้อมตึงก๋าย วาจา แล้วก็มีอัธยาศัยใจ๋คอก็สุภาพ เรียบร้อย สมกับหน้าตี้ของตั๋วนะ รวมเป๋นสองก็คือ มีความฮู้ดี มีความประพฤติตี้ดี เมื่อบริบูรณ์โดยสองอย่าง คือความฮู้ดี ความประพฤติดีนะ อย่างนี้เรียกว่ามีความดี ดีตังในเด้อ ดีนอกกับดีในนี่ ตึงสองนั้น ถ้าหากว่าเฮาเอาขึ้นจั่งผ่อแล้วก็น้ำหนัก น้ำหนักมันเป๋นจาใด น้ำหนักกั๋นแล้วก็ ดีในนี่ก็จะดีกว่า ดีกว่าดีนอกนะ ดีตังใน ดีโดยผญาปัญญาเนี่ยนะ ศรัทธา ก็คือถ้าดีเป๋นตึกกา เป๋นบ้านกา เป๋นโฮงหามโฮงเฮนกา ยังฮู้พังทลายไปอยู่ แต่กั๋นเนาะ อย่างน้ำทุน้ำถากบ่าเดี่ยวเนี่ย มันปัดพังทลายไปนะ ปัดพังทลายไปหลายอันหลายอย่าง บ่ว่าจะเป๋นหยังต่างๆ เนาะ ถ้วยโถโอจานก็ไหลน้ำไปก็มี ไหลน้ำไปก็มี พังทลายไป อันนี้มันดี ดีตังนอกเนาะ ก็คือตึกรามบ้านจองหยัง เข้าของสัมปติหยังของเฮา แล้วก็ หรือว่าโดนไฟไหม้ก็ต๋าม เสียหายไปก็ เสียหายไปหมด แล้วรถเกวียนเก่าตี้มันชำรุด ตี้มันชำรุดไปก็ดี มันพังเสียหายไปหมด ก็หมดดี หมดดีละ เสียหายไปก็หมดดี ทรัพย์สินเงินทอง เพชรพลอยต่างๆ ใจ๊หมดไป หรือว่าถูกขโมยจี้ปล้นลักไป ก็หมดดีไป หมดดีไป ปิต๋ามารดาเจ้านาย มิตรแก้วสหายคำ อันเป๋นตี้ฮัก เกยได้ปึงปาอาศัยเอ้ยนะเนาะ เกยอุปการะเฮา อุดหนุนอุปถัมภ์บำรุงฮักษากั๋นมา เมื่อเปิ้นล่วงลับดับขันธ์ไป แตกสลายทำลายขันธ์ไป เสียหายไปก่อน ก็หมดดีแถมแล้ว เนี่ย เฮามีตี้ปะตี้ปึงก็บ่ได้ปึงแถมละ คนตี้อาศัยความดีนะ ข้างนอกมาประกอบ ก็ทำหื้อ นะ ก็ทำหื้อดีใน ดีได้จริงนะ คนตี้ข้างนอกมาประกอบหื้อ ทำหื้อดีได้จริง เหมือนบอกว่าเหมือนลิงนะ เหมือนลิงเอาเครื่องประดับ มีผ้าอาภรณ์เพชรพลอยเป๋นต้น เข้ามาประดับประดา ก็น่าเอ็นดู ถ้าหากว่าเปิ้งเอาเครื่องประดับนั้นออก มันก็เป๋นลิงอย่างเก่านั่นเอง เพราะว่าบ่มีดีข้างในละ ดีข้างในบ่มี หมดเสี้ยงไป เหมือนดีนอก เช่น วิชาความฮู้เนี่ย ศิลปศาสตร์ หรือวิทยาการต่างๆ ตี้เฮาได้ศึกษาฮ่ำเฮนฝึกหัดมาอย่างชำนิชำนาญ จ๋นสามารถทำความฮู้นั้นๆ น่ะ เป๋นเครื่อง เป๋นคุณสมบัติในตั๋ว ก็จะติดตั๋วไปจ๋นต๋าย เนี่ย ผญาปัญญาเนี่ยมันกิ๋นบ่เสี้ยง ศรัทธาญาติโยม เนาะ ดีตังในเนี่ยนะ มีสติ มีผญาปัญญา อย่างเปิ้นเป๋นช่างก้ำช่างอันนะ เปิ้นจะลืมเนาะ นะ เป๋นช่างหยังก็ช่างตัดผมก็ดี เปิ้นมีวิชาในตั๋ว ช่างกล ช่างหยังต่างๆ มันตึงหาย มันมีปัญญา ก็คือมันฮู้อยู่หั้นแล้วนะ มีความตี้จะสูญหาย บ่สูญหายเสื่อมสิ้นไปไหนอะ ก็จะไปตี้ไหนไหนก็ต๋าม ตี้ไหนก็จะติดตั๋วเฮาไปนะ จะติดตั๋วเฮาไป ทุกหนทุกแห่ง จ้วยหื้อเฮาเนี่ย เอาตั๋วรอด แล้วก็ได้เอาอาชีพนั้นมาเลี้ยงชีพเฮาได้ เปิ้นเป๋นช่าง เป๋นหมอ เป๋นช่างเนี่ยนะ เป๋นช่าง เป๋นหมอ เป๋นหยัง เป๋นแพทย์ เป๋นหยังก็ต๋ามเต๊อะ เฮาก็ได้ไปจ้วย ได้หื้อเปิ้นจ้วยเฮา อย่างว่าเฮาไปโฮงยุกโฮงยาเนี่ย เปิ้นมีปัญญาเนาะ เฮนมาสายนั้นน่ะนะ สายตรง วินิจฉัยพยาธิเฮามีหยังพ่องในตั๋วเฮาเนี่ย เปิ้นมีความฮู้ เปิ้นว่าปัญญามีในตั๋ว กิ๋นไปเสี้ยง จะประกอบกิจก๋านสำเร็จต๋ามก๋ำลังของวิชาและศิลปะนั้นๆ เน่อ ศรัทธาญาติโยม เปิ้นว่าธรรมเป๋นสง่ากล้าหาญ นี่ แล้วก็ก่อหื้อเกิดความนิยมเคารพนับถือจากชุมชนตวย เฮามีผญาปัญญานี่นะ เป๋นครูเป๋นบา แม่นว่าเปิ้นออกครูไปแล้ว เป๋นป้อครู เป๋นแม่ครู เปิ้นก็ยกมือไหว้นะ ได้พึ่งพาอาศัย เปิ้นว่าได้พึ่งพาอาศัยดีเนี่ย ไปจ๋นต๋ายเน่อ นะ เมื่อหมดเปลือง หมดเปลื้องสิ้นสูญเหมือนดีนอก บ่หมดเหมือนนั้นดีนอก ดีในนี่มีฐานะ แล้วก็ตี้ปึงเป๋นต้น ถ้าหากว่าไปตี้ไหนตี้ไหน จะเอาติดตั๋วไปตวยทั้งหมดก็ยากนะ ดีตังนอกเนี่ย บ่เหมือนดีตังใน ดีตังในเนี่ยมันผญาปัญญาดอก บางอย่างเนี่ย ดีตังนอกนี่ก็เอาไปตวยบ่ได้ บางอย่างนี่ก็เอาไปได้เหีย บางอย่างตี้เอาไปได้ก็มันจะหนักล้ำไป ก็เอาไปตะหื้อก็บ่หมด ส่วนว่าเอาไปบ่ได้ เอาไปได้ตวยนั้น ก็เอาไว้กับหอกับเฮือนน่ะ เอาไว้ไปบ่ได้ ก็ซึมีความกังวลเป๋นห่วงส่วนตี้เหลือนั่นหมอไอ้น่ะ มีความหวาดระแวงกั๋วว่าภัยอันตรายต่างๆ เป๋นแก้วแหวนแสนสิ่ง นี่เอาไปตวยได้ก่ะ อย่างอื่นนะ เอามาไว้ตี้บ้านตี้จองก็กั๋วเปิ้นลักนั่นหมอ เนี่ย ฮักษาไว้บ่ดีนั่นหมอ อี้ก็มีนะ ศรัทธาญาติโยมตังหลาย ภัยขึ้นมาจริง แล้วก็บางทีก็เถิงต้องเสียจีวิตก็ย้อนว่าดีภายนอก ดีภายนอกก็สมตี้เฮามีใส่สร้อยคอคำเปิ้นสต๊อกไปอะ นะ เอาไปขัดขืนก็ไปต่อสู้ เปิ้นได้เยงเฮามาอะ ส่วนดีใน ดีในตั๋วนั้นก็คือ ไผชิงไปบ่ได้ ผญาปัญญานี่นะ ไฟไหม้ก็เอาไปบ่ได้ มาอยู่ในตั๋วเฮานี่แหละ ติดตั๋วเฮามาตั้งแต่เกิดมาแล้ว เฮาก็มาศึกษาเอา ศึกษาฮ่ำเฮน เป๋นช่าง เป๋นอันนั้นอันนี้ เป๋นผญาปัญญา ไปตี้ไหนก็บ่ต้องลำบาก เฮาไปตางใดบ่ต้องไปหอบไปหิ้วเอาไปตวย อันนั้นมันป้องกั๋น ฮักษายาก มันติดตั๋วเฮาอยู่แล้วนะ บ่ต้องกั๋วว่าจะลืม จะหกหายหกตกหล่นไปตี้ไหน เพราะมันอยู่ในสมองเฮาเนี่ยเนาะ ปัญญานี่ กับจ้วยคุ้มครองป้องกั๋นภยันอันตรายหื้อตวย นี่ สติผญาปัญญาน่ะ จะเดือดหน่อยเน่อ ศรัทธาเน่อ เพราะว่าลูกเณรเขาเปิ้นขนดินไปถมตี้อะ ก็ฝนตก แล้วก็อันดินมันสไลด์หน่อย เอารถมาดั้มละ ดั้มเนี่ย เขาขนดินไปถม แล้วอีกประก๋านนึ่งเน่อ ศรัทธาญาติโยมตังหลาย อีกประก๋านนึ่ง ดีในเป๋นเหตุหื้อดีนอก ตี้ยังบ่มีหื้อมีขึ้น นี่ ตี้มีอยู่แล้วก็จ้วยสนับสนุนหื้อเจริญรุ่งเรืองยิ่งๆ ขึ้น และพิทักษ์ฮักษาดีนอกไว้ ดำรงคงอยู่ หื้อยืนยาวนานต่อไป ถ้าดีในบ่มีนะ ถ้าดีในบ่มี คือเป๋นคนโง่เอ้ยนะ มีความประพฤติเสียหาย แม้ดีนอกมีอยู่พร้อมมูลบริบูรณ์ ดีนอกมีอยู่พร้อมมูลบริบูรณ์นะ ก็บ่อาจฮักษาไว้หื้อสาบสูญหมดสิ้นไปได้ หากว่าดีนอกนะ ดีนอกจะบ่มีเลย ผู้ตี้มีดีในอาจจะอุตส่าห์พยายามเสาะหาจัดทำดีนอกหื้อมีมากสมบูรณ์ จ๋นเต็มความสามารถของตนได้นะ ถ้าอุตสาหะทำหื้อบริบูรณ์ ทั้งดีนอกทั้งดีใน ก็จะเป๋นส่วนดีวิเศษอย่างยอดยิ่ง นี่ จ อย่างยอดเยี่ยมเลยเนอะ อีกนัยนึ่งนี่กล่าวเฉพาะดี แต่ดีใน ซึ่งก็เป๋นดีตี้อันสำเร็จรูปอยู่ในตั๋ว ก็บ่เกี่ยวกับดีนอก ดีในแบ่งออกเป๋นสองจั้นแหมแล้ว เนี่ย ดีในนะ แบ่งออกเป๋นสองจั้น มีหยังพ่อง คือ ก๋ายวาจ๋าดี เป๋นดีในนึ่ง เนี่ย ใจ๋ดีก็เป๋นดีแถมในสอง เนี่ย แถมสองละ แถมในสอง ทั้งดีทั้งสองเนี่ย ถ้าจะเทียบกั๋นอีก ดี แปลว่าดีในนึ่งก็สู้ดีนอก ดูดีตี้สองบ่ได้ ก็คือว่าคนตี้มีกิริยามารยาทสุภาพเรียบร้อยเนาะ กล่าวถ้อยกำอ่อนหวานไพเราะจับใจ๋ แต่ว่าจิตใจ๋ แต่ว่าใจ๋บ่ดีนะ แฝงไปด้วยความเหี้ยมโหด ดุร้ายหันแก่โต เต๋มไปด้วยความอาฆาตพยาบาท มาดร้ายต่างๆ ปราศจากความเมตตากรุณา ก็บ่ซื่อสัตย์สุจริต คดในข้องอในกระดูก เอ้ยโด ตรงกับภาษิต สุภาษิตว่าไว้ หน้าเนื้อใจ๋เสือพ่องก้านี่ ถ้าเป๋นเช่นนั้น คนตี้มาใก้ชิดติดต่อสนิทสนมคบหาสมาคม ยังบ่ฮู้เถิงอัธยาศัยใจ๋คอเป๋นส่วนลึกอย่างแต๊จริงเน่อ ก็ปอใจ๋ฮักใค่นิยมนับถือละนะ โอ้ เปิ้นดีแต๊ ดูอู้ม่วนจ๋าหวาน แต่ใจ๋ในมันอั้นนะกะ สมาคมกั๋นไป สมาคมกั๋นมา เมินนานเอาละ ปอฮู้อัธยาศัยใจ๋คอตี้แต๊จริงของเขาแล้ว ก็จะกลับเกลียดชิงชังเบื่อหน่าย นี่ เสื่อมคลายความนิยมฮักใค่ ดีนึ่งสู้ดีสองบ่ได้อย่างนี้ นี่นะ ดีนึ่งนี่สู้ดีสองบ่ได้นะ ถ้ากายกระด้างกระเดิงบ่เรียบร้อย เก้งก้างบ่สุภาพหยาบคายเนาะ แล้วก็วาจาก็บ่สุภาพอ่อนหวาน ดีนึ่งบ่มี แต่มีดีสอง ก็คือจิตใจ๋อบอ้อมอารี บ่มีอันความอาฆาตพยาบาทมาดร้าย มีเมตตากรุณาซื่อสัตย์สุจริตนะ ตรงกับสุภาษิตตี้ว่า หน้าเสือใจ๋เนื้อ หน้านี่ผ่ออย่างยักษ์นะ แต่ใจ๋ดี จิตใจ๋ดีนะ บางพ่องนี่อั้นได้โด คนอู้นี่บ่ม่วนนะ แต่ใจ๋ดีก็มีนะ เช่นคนตี้ปะกั๋นนะ เปิ้นว่า เช่นคนนี้ คนนี้ตี้ปะหันแรกๆ นี่ มักจะเกลียดชังก่อนนะ นี่นะ ชังก่อน บ่ชอบ บ่อยากจะคบหาสมาคมตวย ถ้าปะหันกั๋นนานๆ เข้า ได้สนิทสนมกั๋นเข้า จ๋นฮู้สึกว่าอัธยาศัยใจ๋คอภายในของเขาเนี่ย ดีนะ ดีสองก็คือ เป๋นผู้ตี้สามารถโอบอ้อมอารี เป๋นสามารถเอิบอาบมา กั้นปิดก๋ายวาจ๋าตี้เสียไปนั้นนะ ทำหื้อคนตี้ฮู้เถิงจิตใจ๋นั้นนิยมนับถือนะ โอ้ มันหน้าเนื้อใจ๋เสือ ใจ๋หน้าเสือใจ๋เนื้อ เป๋นคนตี้อู้บ่ม่วน แต่ว่าจิตใจ๋อ่อนโยนน่ะ มีไว้วางใจ๋ได้เนาะ อย่างสนิทสนม เรื่องนี้เปิ้นก็หื้อหันว่า จี้หื้อหันว่า ดีสองคือดีใจ๋ เปิ้นว่าดีสองก็คือใจ๋ดีโตย ใจ๋ดีนั้นก็ เมื่อว่าใจ๋ดีแล้ว อาจฝึกก๋ายวาจ๋าใจ๋หื้อดีขึ้นไปโดยบ่ยากนะ ถ้าดีใจ๋ดีแล้วนี่นะ อีกประก๋านนึ่งเน่อ ศรัทธาญาติโยม เปิ้นก็บอกว่า ผู้ตี้มีรูปร่าง หมดจดงดงาม ผิวพรรณวรรณะสะอาดสะอ้านผุดผ่อง มี อันนี้เปิ้นเรียกว่าดีนอกเนาะ ทำหื้อคนตี้มาปะมาหันก็ โอ้ เกิดความนิยมชมชอบ บ่เกลียดบ่จังหยังอะนะ เป๋นก๋ำไรของคนตี้ได้หัน บ่ต้องทำอะหยังเลย ดีกว่าเขาตี้หันแล้วเกลียดชังบ่ชอบ ถ้าคนนั้นน่ะมีดีสอง คืออัธยาศัยใจ๋คอดีดังกล่าวแล้ว ก็ยิ่งจะเป๋นหลักสำคัญจ้วยพยุงดีนอกเขาขึ้นไปอีก นี่ ทำหื้อคนนิยมนับถือยืดยาว มีแต่เขาเมตตากรุณานะ มีแต่เปิ้นตังหลายเมตตากรุณา บ่มีข้าศึกศัตรูหยังสักอย่างอะ ตรงกั๋นข้ามเนาะ ถ้าว่ามีรูป เปิ้นว่ามีรูป บ่มีดีสอง ก็บ่อาจคุ้มครองโตได้ ฉะนั้น คนตี้อาภัพ มีรูปร่างบ่งดงามนะ ก็บ่จ๋ำเป๋นตี้จะต้องโทมนัสเนาะ น้อยเนื้อต่ำใจ๋อะนะ เกิดมาอย่างใดก็ต้องเป๋นไปอย่างนั้น จะเลือกเอาต๋ามใจ๋ชอบมันก็บ่ได้นะ แต่มีข้อมั่นใจ๋ได้อย่างแน่นอนว่า ถ้าอุตสาหะพยายามฝึกหัดอบรมก็คือความฮู้ คือความฮู้ แล้วก็จรรยาความประพฤติ มารยาทดีก้าอี้นะ ตางก๋าย ตางวาจา ใจ๋ก็สุภาพเรียบร้อย เป๋นตี้ไว้วางใจ๋ บ่เป๋นพิษเป๋นภัยแก่มิตรสหาย และก็สังคม ก็จะเป๋นตี้นิยมนับถือรักใคร่เมตตาของชนตังหลาย หายความรังเกียจเดียดฉัน รูปร่างภายนอก เป๋นแน่แต๊ ส่วนว่าคนตี้มีรูปร่างหมดจดสดใสเล้างาม ก็บ่ควรประมาทมัวเมา ควรเอาใจ๋ใส่ทำนุบำรุงดี ทำนุบำรุงดีในหื้อสมบูรณ์เนาะ ถ้ายังขาดดีใน หรือว่าดีสอง ก็จงปลอบใจ๋ของตนว่า เออ เป๋นบุญของเฮาแล้วตี้ได้ดีนอกไว้เป๋นสมบัติส่วนนึ่ง ซึ่งได้เปรียบนะ กว่าคนตี้บ่มีดีเลย เฮาก็จะอุตสาหะนะ พยายามบำเพ็ญดีใน ซึ่งก็เป๋นสมบัติอีกส่วนนึ่งนะ ตี้หื้อมีจุนได้ หื้อมีจุนได้ นั้น แต่นั้นก็จะจงหมั่นพากเพียรร่ำไป จ๋นกว่าดีในก็จะบริบูรณ์ขึ้น หื้อเต็มความประสงค์นะ แล้วเปิ้นก็ว่าอีกประก๋านนึ่ง ดีในก็ซึ่งได้แสดงมาแล้วในเบื้องต้น คือดีมีความฮู้ มีความประพฤติดี ทั้งสอง รวมเรียกว่าดีในนั้น ถ้าจะแยกเนาะ ถ้าจะแยกหื้อละเอียด ยกขึ้นสู่ต๋าจั่งพิจารณาดู ก็ได้อีกว่าความดี ความฮู้ดี กับประกอบประพฤตินั้น เทียบกั๋นแล้วก็จรรยานะ คือความประพฤติดี มีภาษีดีกว่า ก็คือคนตี้มีวิชาความฮู้ มีศิลปศาสตร์ชำนิชำนาญ แต่มีจรรยาความประพฤติบ่ดีนะ ก็เข้าในสุภาษิตตี้ว่า ความรู้ท่วมหัวเอาตัวไม่รอด ความฮู้ท่วมโตเอา ความฮู้ท่วมหัวเอาโตบ่รอดเนาะ เจ้นนี้ก็มาบ่มีใผปรารถนาจะคบค้าสมาคมโตยนะ ความฮู้ท่วมหัวเอาโตบ่รอดนี่นะ ทั้งจักต้องล้ม ต้อง ตั้งตั๋วบ่ได้ เป๋นภัยแก่คนอื่นอีกตวย แม่นคนแม่บ่มีวิชาเนาะ คนแม่บ่มีวิชา แต่จรรยาความประพฤติดีเรียบร้อย ก็จื้อว่าสุจริตมั่นคง ก็ยังมีคนตี้ว่าจำนงปรารถนา คบหาสมาคม ไว้วางใจ๋ได้อย่างสนิทนี่นะ ขอเปิ้นซื่อสัตย์สุจริต เอาเป๋นมิตรเป๋นสหายได้ อย่างว่า จะว่าไว้วาน ไว้เฝ้าหอเฝ้าเฮือนเฝ้าบ้านเนี่ยเนาะ คนตี้เปิ้นซื่อสัตย์สุจริตน่ะ เฝ้าหอเฝ้าเฮือนได้ เรื่องว่าทรัพย์สมบัติก็ไว้วางใจ๋ได้นะ ความข้อนี้จี้หื้อหันว่าวิชาก็เหมือนกับดีนอกเหมือนกั๋นเน่อ จรรยานั้นก็เหมือนดีใน อีกจั้นนึ่งนะ ความฮู้ดี หรืออาจจะสู่ความประพฤติดีได้ ต้านนี้ก็เปิดเตื๋อนใจ๋คนตี้มีวิชาดีแล้ว ทะนงตั๋ว ทะนงตั๋วประพฤติชั่ว เสียหายตางจรรยา ส่วนตี้สาธุชนตังหลายจะตั้งใจ๋ทำวิชากับจรรยาหื้อสามัคคีกลมเกลียวกั๋น อย่าหื้อ นะ อย่าหื้อแตกความสามัคคีได้ คือวิชาไปเสียตางนึ่ง จรรยาก็ไปเสียตางนึ่ง จะได้ปึงคุณสองอย่างนี้นะ จะได้ปึงคุณสองอย่างนี้ เป๋นหลักตั้งตั๋วหื้อได้มั่น บากบั่นได้บรรลุความดีความเจริญเถิงตี้สุดนะ อันว่าความดี บ่ว่าจะเป๋นดีตางนอกก็ดี ดีตางในก็ต๋าม ก็ได้จื้อว่าความดี ย่อมอำนวยผลเป๋นความสุขความเจริญนะ ในก๋านทำความดีหื้อเกิดในสิ่งตี้ทำได้ยากเน่อ เหมือนกลิ้งครกขึ้นภูเขาอี้ดอก หรือพยายามพายเฮือทวนกระแสน้ำ นี่ เฮือนี่ความต้องก๋านเน่อ เดี๋ยวนี้น้ำท่วม เปิ้นต้องก๋านเฮือกั๋นว่า พายเฮือทวนกระแสน้ำ เถิงว่า สมดังองค์พระสัมมาสัมพุทธเจ้าของเฮาตังหลาย เปิ้นได้ตรัสไว้ว่า ผู้ตี้บำเพ็ญความดี ต้องมีหลัก คือยึดหลัก ยึดหลัก ยึดมั่นในคุณธรรม คือความเปียรสี่ประก๋านตวยกั๋นเน่อ ศรัทธา สี่ประก๋านมีหยังปะล่ำ เปิ้นว่าจงเป๋นคนตี้ดีได้นะ จึงจะเป๋นคนตี้ดีได้ มีหลักธรรมสี่ประก๋าน แล้วก็ได้ฮับผลดีคือ นึ่งเน่อ เปิ้นว่าสังวรประทาน สังวรประทาน ความเปียรระวังบ่หื้อความบ่ดีเกิดขึ้นในสันดานเฮานะ สอง ปหานประทาน ความเปียรพยายามเลิกละก๋ำจัดปัดเป่าความบ่ดีตี้มีอยู่แล้วหื้อหมดสิ้นไปทีละน้อยนะ เหมือนช่างทองก้อยๆ ไล่สนิมทองออกฉะนั้นนะ สาม ข้อตี้สาม เปิ้นบอกว่าภาวนาประทาน นี่ ภาวนาประทานก็เพียรพยายามปลูกสร้างบำเพ็ญความดีอื่นๆ หื้อเกิดขึ้นในสันดานเน่อ นะ สี่ อนุรักษณาประทาน เพียรพยายามฮักษาความดีตี้ปลูกสร้างบำเพ็ญไว้แล้ว หื้อดำรงอยู่นะ เมื่อว่าใจ๊ความพยายามครบสี่ประก๋านนี้แล้วเน่อ ก๋านทำความดีนั้นก็จะง่ายขึ้น เหมือนพายเรือไปต๋ามกระแสน้ำนะ ก๋านตี้ทำความดีต้องมีหลักแถมแล้ว ศรัทธา ลำพังแต่ว่าความดีอย่างเดียวนั้นก็บ่ระวัง เฮาบ่ระวังความบ่ดีก็จะเกิดขึ้นนะ ก็ต้องระวังไว้ บ่ละความชั่วนะ เสียหาย เสียหายตี้มีอยู่แล้วหื้อออกไปนะ บ่ฮักษาความดี ก็ก่อหื้อเกิดขึ้นใหม่ ก็อยากตี้จะปะความสำเร็จเน่อ เพราะก๋านตี้ว่าทำหื้อความดี มักจะมีมารยาทนะ มักจะมีมารมาขัดขวางเน่อ อันนึ่งก๋านทำความเปียร เปื้อจะละบาปนั้น พระบรมโลกนาถตรัสไว้ว่า จงรีบทำเสียในวันนี้นะ เพราะว่าใผจะพึงฮู้ได้ว่า ความต๋ายจะมีแก่เฮาในวันพรุ่งนี้ นี่ เปิ้นบาลีเปิ้นว่า อัจเฉวะกิจจะมาตัปปัง โก จัญญามรณัง สุเว ก๋านผลัดวันประกันพรุ่งนี่นะ ก๋านผลัดเพี้ยนเนี่ย กับพญามัจจุราช มันผลัดเวรกั๋นบ่ได้ พญามัจจุราชนี่มันคอยเฮาตลอด มันจะมีเสนาใหญ่นะ ย่อมจะมาทำหื้อเฮาได้ ดังนั้น ดังนี้นะ คนเฮาตี้เกิดมาในโลกนี้ ถึงแม้นว่าจะมีจื้อ มีสกุล เรียกว่า เรียกไปต่างๆ ก็ต๋าม แต่จื้อสกุลเหล่านั้นก็เป๋นนามสมมุตินะ ตี้แต๊จริงความดีและก็ความชั่วต่างหากตี้เป๋นอันนั้นแต๊จริงนะ เป๋นนามอันแต๊จริงของคนเฮานี่นะ ดังนิพนธ์ภาษิตว่า เกิดมาเป๋นคนมีจื้อคือเครื่องหมาย นามแห่งก๋ายปรากฏหมู่ ทุกผู้จึงสงวนฮักใค่กั๋นในนามดูนะ หื้อเชิดชูยิ่งสุวรรณอันจัก อันจ๋ำลูน อย่าหื้อเสนามชั่วลงไปได้นะ เพราะนามบ่เสื่อมสิ้น เมื่อดับสูญ นามคงอยู่ภายหลังยังตระกูลนะ ได้เพิ่มพูนยศพงศ์วงศาเอ่ย โอ้ เป๋นกำกลอนแล้วนี่แหละ นามแห่งก๋ายบ่สำคัญเต้านามแห่งความดีและก็ความชั่ว ซึ่งเป๋นนาม เป๋นบุญนามเนาะ เป๋นบุญนาม ทำหื้อคนเป๋นคนดี เป๋นคนชั่ว ทำดีก็โด่งดัง ทำชั่วก็ดัง ดังตึงสองอะ ทำดีก็โด่งดัง ทำชั่วก็โด่งดัง จื้อว่าความดีและก็ความชั่วยังดังอยู่ในโลกนี้อยู่ ดังนิพนธ์ภาษิตแหมบทนึ่งว่า เสียงปืนเปรี้ยง เสียงม้า เสียงรถม้า เสียงต้นบทขัดขานประสานเสียง เสียงลูกคู่ร้องขับลำจำเรียง เสียงสำเนียงพลุดังก้องกังวาน ดังคนทั่วไปในวัง ดังคนทั่วแดน ทั่วไปในจังหวัด เกินกำจัดก็สุดกระแสสาร ก้องอยู่เพียงบัดใจไม่ช้านาน โอ้ หลายอยู่นะลุงเนอะ มีอาการดังละลอกกระฉอกชนเนี่ย โอ้ อันนี้ อันนั้นขอหื้อพุทธศาสนิกชนตังหลาย จงรีบขวนขวายก่อสร้างคุณงามความดี สร้างฐานะและก็สร้างตี้ปึงญาติมิตร หื้อมีขึ้นใน เป๋นหลักมั่นนะ บากบั่นแสวงหาสะสมดีนอกดียัง ดีนอกดีในยังขึ้นมาในใจ๋ตน ตี้มีอยู่แล้วก็ยังบกพร่อง ยังขาดแคลน ก็ต้องเพิ่มพูนหื้อบริบูรณ์ บริบูรณ์ เมื่อเต็มตี้แล้ว จงทะนุบำรุงฮักษาไว้หื้อมั่นคง อย่าประมาทลุ่มหลงปล่อยปละละเลยจะสูญหาย ดีในก็คือวิชา ดีในก็คือวิชาความฮู้ จรรยาความประพฤติ ก็เช่นกั๋น จงเสาะแสวงหาอบรมฝึกฝนหื้อเกิดขึ้น ตี้มีอยู่แล้วก็หื้อส่งเสริมนะ เติมต่อหื้อภิญโญยิ่งขึ้นไป ตี้ยังบกพร่องก็เพิ่มเติมหื้อบริบูรณ์ แล้วก็ระวังฮักษาความดีตี้มีอยู่แล้ว หรือว่าตี้ทำมาใหม่แล้วก็ต๋ามหื้อดีขึ้นไป เหมือนเก๋อตี้เปิ้นฮักษาความเค็ม จะเป๋นก้อนเล็กก้อนน้อย ตกหล่นแดนตี้ไหนก็ต๋าม ก็ฮักษาความเค็มไว้ได้ตลอดเวลา บ่จืดจางไปเลยนะ ตั้งแต่มีเก๋อ เปิ้นว่า ตั้งแต่มีเก๋อปรากฏมาในโลก จ๋นบัดนี้ยังบ่เกยปรากฏว่าเก๋อจืดจางไปเลยนะ เก๋อจางนี่มีนะ ตั้งแต่เก๋อปรากฏในโลกนี่ก็เก๋อมันก็จิมอยู่ ก๋านกิ๋นเม่ง อู้เม่งก็บ่ใส่เก๋อก็บ่ล้ำอะ เฮาเกิดมาเป๋นคนฮักษาความเป๋นคนไว้ คือความดีตี้ทำคนหื้อต่างจากสัตว์ไว้ได้นะ คนเฮานี่มันต่างจากสัตว์ เหมือนดังเก๋อตี้จะมีความเจริญโดยลาภยศสรรเสริญสุขทุกกาลสมัย ดังบาลีตี้ยกมาเป๋นอุเทศเบื้องต้นว่า ลักขยะ อัตตโน สาธุง ละวะนัง โลนะตัง ยะถา เนี่ย เปิ้นก็แปลว่า คนดีต้องฮักษาความดีของตนไว้ เหมือนเก๋อตี้ฮักษาความเค็มของมันไว้ฉะนั้น ดังเตสนามา วิสัชนามาก็คงจะพอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลงไว้เพียงเต้าอี้เน่อ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 ธรรมมันก็เป๋นกาท่อนกาแถน เพราะว่าธรรมมันก็เขียนมาดีนะ แล้วก็ตุ๊ลุงมันอ่านจ๊าเลยเป๋นตะกุกตะกักไปเน่อ ศรัทธาเน่อ เป๋นตะกุกตะกัก วันนี้เน็ต เน็ตอะ วันนี้ขออภัยกับป้อออกแม่ออกศรัทธาเนาะ มันเหมือนธรรมเมือง ธรรมเอาไอ้วะ เหมือนธรรมปื้นเมือง ก็ว่านะ มันเป๋นธรรมดา บางงานผูกมันก็เล็บง่าย บ่าเจ๊านี่ก็บ่ได้เล็บดีสักกำเนาะ ก็หนูกับขอน้ำท่วมนะกะ แล้วก็บอกหื้อเณรเขาไปขนดินมาถมตี้ปากตางเข้านี่หน่อยนึ่งเองกะ เพราะว่าก็ฝนตกนะนี่ น้ำมันทุมันถากไป เอาหินคุกมาลำแล้วนะ 900 ถ้าแต่แล้ว แล้วก็ดักวิดแล้วนะ เณรเขานะ อันนั้นก็ขออนุโมทนาเน่อ ศรัทธาตี้ฟัง แล้วก็ตั้งอกตั้งใจ๋ ก็เดี๋ยวเฮาก็มาฟังรายก๋านอื่นกั๋น ตี้ว่าเปิ้นสู้ภัยน้ำท่วมกั๋นเน่อ ศรัทธา เดี๋ยวก็ขอประกาศแถมกำนึ่งนะ ซึ่งก็เนื่องด้วยว่าสถานการณ์น้ำท่วมพื้นตี้ในจังหวัดลำปาง คณะพระสงฆ์เผยแผ่ธรรมก็จะได้นำเอาเครื่องดื่ม เอาน้ำดื่มก็ดี อาหาร อาหารก๋านกิ๋นต่างๆ เครื่องอุปโภคบริโภคนะ ไปจ้วยเป๋นเบื้องต้น จ้วยเหลือบรรเทาทุกข์ บรรเทาความเดือดร้อนของประชาชนในพื้นตี้จังหวัดลำปางเนาะ จึงขอเจิญจวนท่านผู้มีจิตศรัทธา จะร่วมบริจาคทำบุญกั๋นได้ต๋ามเจตนาเน่อ บ่ได้ปักบ่ได้แบน จะออกเดินตางในวันตี้ 24 ก็วันพูกนี่นะ 24 กันยายน 2567 เวลาก็ 9 โมงปู้น รวมตั๋วกั๋นตี้ตลาดทุ่งเกวียน อำเภอห้างฉัตร จังหวัดลำปางนะ ถ้าว่าใผยังบ่เข้าใจ๋ไหนก็ติดต่อสอบถามในเมตตาธรรมอาจ๋ารย์พระครูอภิวัฒนวิกรมนะ รองเจ้าคณะอำเภอดอยหล่อ เบอร์โทรศัพท์ของเปิ้นก็ 0998366322 0998366322 บริจาคทำบุญได้ตี้ธนาคารกรุงไทย สาขาจอมตอง เลขตี้ 526 130 9905 526 1309905 อันนี้ก็เป๋นจื้อบัญชีก็พระครูอภิวัฒนวิกรมเน่อ ศรัทธา ก็ติดต่อสอบถามกั๋นได้ วันนี้ก็ยังบริจาคกั๋นได้อยู่เน่อ พระนักจัดรายก๋านเปิ้นจะไปห้อมโคกั๋นพูกเน่อ คณะพระสงฆ์เปิ้นจะไปกั๋น 9 โมงล้อหมุน แล้วก็ใผตี้จะเอาโคมาห้อมก็เอามาตี้วัดปากตางเจริญนี่เน่อ ศรัทธาเน่อ หรือใก้ตี้ไหนก็ไปตี้หั้น ตางหนองผ้าขาวก้า ตางวัดมอนฤๅษี มอนห้วยแก้วนะ ก็ได้ตังนั้นเนาะ วัดหนองหิงบุญธรรมก้า ก็เอาไปต๋ามตี้อาจ๋ารย์เปิ้นได้ไลน์มานี่เนาะ ก็ติดต่อสอบถามกั๋นได้ เอา วันนี้นี่ปออั้นละนะ ศรัทธาเนาะ เอาไว้เตื้อหน้าค่อยมาอู้มาจ๋ากั๋นเนาะ เป๋นกุ๊กุมะมะไป สะดุ้งน้ำท่วมตวยจ๊ะ เอาละเนาะ ตุ๊ลุงก็นำรายก๋านจากลาหมดเวลา เวลาหมดปอดี วันนี้ก็ได้อู้ได้จ๋ามา เป๋นตะกุกตะกัก วันนี้มันต้าเถอะ เอาไว้คราวหน้า ผู้ก็ฟังพระอาจ๋ารย์เน้นหลักเด้อ ปัญโญนั้นก็เข้าต๋ามปกติวันอังคารเนาะ จะส่งงานหื้อน้องเจเจกั๋นเด้อ น้องเจเจฮับงานครับ อาจจะส่งมาตังลุ่มละ ตุ๊ลุงก็จะได้ไปทำงานอื่นกั๋นต่อไป ขอนำรายก๋านจากลาศรัทธาไปก่อนเด้อ อยู่ดีมีสุขเหมือนกั๋นกู้ก้อกู้คนเด้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง